އިސްލާމް ދީނުގެ އަސްލަކާ ޚިލާފުނުވާ ގޮތުގެ މަތިން ކޮންމެ މީހަކީވެސް އަމިއްލަ މިނިވަންކަން ލިބިގެންވާ މީހެއް. ދިވެހި މުޖްތަމަޢަށް ވިސްނާލާއިރު، އިސްލާމީ އުސޫލުތަކާ އެއްގޮތަށް ހެދުން އަޅާ އުޅުމުގެ ހައްގު ކޮންމެ މީހަކަށްމެ ލިބިގެންވޭ. އެމީހަކު އަޅާ ހެދުމަކީ އަނެކާ ރުހޭ ހެދުމަކަށް ވާކަށް ނުޖެހޭ. އެގޮތުން ކޮންމެ މީހަކުވެސް ހެދުން އަޅާ އުޅެނީ އެމީހަކަށް އެންމެ ކަމުދާ ގޮތަށް. މިކަމަށް އެހެން މީހުން ފާޑު ކިޔާކަށްވެސް ނުޖެހޭ. ނަމަވެސް މިފަހަރު މިއޮތީ ފިރިހެނަކު ހެދުން އަޅަން ޖެހޭ ގޮތް ފިރިހެނަކު ބުނެދީފަ. އެގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ހެދުންކޮޅު ތުރުކުރައްވަން ޖެހޭ ގޮތް ބުނެފަ މިވަނީ ޖުމްހޫރީ ޕާޓީގެ ނައިބް ލީޑަރ ޢަބްދުﷲ ރިޔާޒު. ރިޔާޒު ވިދާޅުވާ ގޮތުގަ ބޭރު ޤައުމުތަކުގެ އިސް ބޭފުޅުން ރައީސްގެ އަރިހަށް ކޯޓު ފަޓުލޫނުގަ ވަޑައިގަންނަވާއިރު، ރައީސް އަތްކުރު ގަމީހެއް ތުރުކުރައްވައިގެން ހުންނެވުމަކީ އިޙްތިރާމް ކުޑަކުރުން ކަމަށް އެހެން މީހުން ދެކޭނެ ކަމަށް. އެހެންކަމުން ހެދުން ތުރުކުރެއްވުމުގަ ސަމާލުކަން ދެވުމަށް ރިޔާޒް ވަނީ އިލްތިމާސް ކުރައްވާފަ. ރިޔާޒް މިހެން ވިދާޅުވިއިރު، ކޮންމެ މީހަކުވެސް ހެދުން އަޅަނީ ވަގުތާ ހާލަތަށް ބަލާއިރު، އެމީހަކަށް އެންމެ ކަމުދާ ގޮތަށް. އަދި އެންމެންނަކީ އެހެން މީހުން ބޭނުންވާ ގޮތަށް ހެދުން އަޅައިގެން، އެބަޔަކު ކުޅެން ގެންގުޅޭ ބުދަށްވެގެން ތިބޭނެ ބައެއްވެސް ނޫން. ރައީސުލްޖުމްހޫރިއްޔާ ހެދުން ތުރުކުރައްވާ ގޮތާ މެދު އިދިކޮޅު ކޯލިޝަންގެ މަޝްވަރާ ކޮމިޓީގެ މެމްބަރު ޢަބްދުﷲ ރިޔާޒް ފާޑު ވިދާޅުވިއިރު، ބޭރުގެ ސަފީރުންނާ އިސް ބޭފުޅުންނާ ބައްދަލު ކުރައްވާއިރު، ޤައުމުގެ އެންމެ އިސްވެރިޔާ ތުރުކުރައްވަން ޖެހޭނެ ވަކި ހެދުމެއް ކަނޑައަޅާފައެއް ނުވޭ. ރައީސް ޔާމީން ހެދުން ތުރުކުރައްވާ ގޮތް އިދިކޮޅު ފަރާތްތަކަށް ކަމު ނުދާއިރު، ރައީސް ޔާމީން ވަޑައިގަންނަވަން ޖެހޭ ޤައުމުތަކާ އެމަނިކުފާނު ބައްދަލު ކުރައްވަން ޖެހޭ މީހުނާ ދަތުރުފުޅު ކުރައްވަން ވީ އުޅަނދާ ސަރުކާރު ހިންގަން ޖެހޭ ގޮތް އެނގެނީ އިދިކޮޅުގަ ތިބި ސިޔާސީ ގޮތުން ބޮޑެތި ޢަދާވާތްތެރިންނަށް. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ ހައިސިއްޔަތުން ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމާ، ޤައުމަށް ބޭނުންވާ އެންމެހާ ކަންކަން ކުރަން ޖެހޭ ގޮތްވެސް އެނގެނީ އިދިކޮޅު ފަރާތްތަކަށް. މިގޮތަށް ޢަމަލު ކުރައްވަނީ ކޮން ޤައުމެއްގެ ވެރިއެއްތޯ؟ އަދި ރައީސް ޔާމީން ޤައުމަށް ގެންނަމުންދާ ތަރައްގީއަކީވެސް އިދިކޮޅު މީހުންނަށް ކަމުދާ ތަރައްގީއަކަށް ނުވޭ. އެގޮތުން ތަރައްގީއަށް ހިންގާ ބިޔަ މަޝްރޫޢުތައް ފެށުމާއެކު އެ މަޝްރޫޢު ނުހިންގޭނެ ކަމަށް ބުނެ، އެކަށީގެން ނުވާ ވަރުގެ މިންވަރެއްގެ ފައިސާގެ އަދަދެއް ކަނޑައަޅައިގެން ރައްޔިތުންގެ ވިސްނުމާ ފިކުރާ ކުޅެމުންދާކަން ފާހަގަކޮށްލެވޭ. ނަމަވެސް ހައިރާންވާންޖެހޭ ކަމަކީ، ސަރުކާރަށް ފާޑުކިޔަން މިއަދު ތިބި ފަރާތްތަކަށް ސަރުކާރު ހިންގާނެ ފުރުސަތު ލިބުމުން ޤައުމަށް އެއްވެސް ތަރައްގީއެއް ގެންނަން ނޭނގުނުކަން. ކަންކަން ކުރާނެ ގޮތް ނޭނގުނު ނަމަވެސް، ކަންކަމަށް އާޖުފާޖު ކިޔަން އެނގޭ. ކަން މިހެން ހުރިއިރު، ތިމާގެ ޤަދަރާ އިއްޒަތް އެހެން މީހުންގެ ކުރިމަތީ އުފުލިގެންދާނީ ތިމާ އަޅާ ހެދުމަކުން ނޫން. އަދި އަޅާ ހެދުމެއްގެ ސަބަބުން އަނެކާގެ އިޙްތިރާމް ގެއްލޭ ކަމަށް ވާނަމަ، ޔަހޫދީން އެންމެ ލޯބިކުރާ އަދި އެބައިމީހުންގެ ފައްޅިތަކުގަ ހުންނަ ރީނދޫ ކުލަ ހެދުން އަބަދުމެ ފާޅުވާން ހުންނަ ބަޔަކަށް ސަނާ ކިޔާއިރު، އެކަކު އަނެކަކަށް ކުރާ އިޙްތިރާމް ކުޑަވާނަމަ، މިއަދު ރިޔާޒަށް ކުރާ އިޙްތިރާމް ކުޑަވެގެންދާނެކަން ޔަގީން. ނަމަވެސް މީގެ ކުރިން ބާޣީއެއްގެ ލަގަބު ދީފަ ހުރި ޢަބްދުﷲ ރިޔާޒު މިއަދު ޤާޟީއަކަށްވެ ވަކި ބައެއްގެ މެދުގަ ދަރަޖަ އުފުލިގެންދިޔަ ސަބަބު ރައްޔިތުންނަށް ވަރަށް ސާފު. އެހެންނޫންތޯ؟